신혼의 설렘이 가시기도 전에 달력 한 장이 칼날처럼 갈라지던 날, 철록담은 의사의 입술에서 흘러나온 네 글자를 평생 잊지 못할 것이다. 신장암. 결혼한 지 고작 1년, 여전히 서로의 새벽 냄새와 습관을 배우던 그 시간에 그는 한순간 낭떠러지 앞에 서 있었다. 4cm라는 숫자는 종이 위에선 작았지만 그의 가슴 속에서는 산처럼 커져 숨을 막았다. 그는 잠깐 귀를 의심했다. 무대에서 수천 번 박수를 받았고 예능에서 100번 웃음을 터뜨렸던 그였지만 그 소식 앞에서는 말의 근육이 모두 얼어붙었다. 손을 맞잡아주던 각시의 체온만이 현실을 붙들고 있었다. 그때부터 그의 하루는 깨어있는 시간의 대부분을 비우기라는 이름의 싸움으로 채워나가기 시작했다. 나훈아의 노래공을 수백 번 틀어놓고 세상의 모든 것들이 잠시 머물다 가는 것이라면 나에게 붙은 이 두려움도 내 몸을 파고든 이 검은 그림자도 언젠가는 떠나가리라 스스로를 최면했다. 그는 자신을 괴롭히기 위해 새기던 문신을 지우기 시작했다. 얼굴에서, 두피에서, 목 뒤에서 잉크가 빠져나갈 때마다 피하지 못한 통증이 칼날처럼 돌아왔다. 지우는 게 1000배는 더 아팠다. 그가 웃으며 남긴 이 말은 사실 울음의 또 다른 이름이었다. 젊은 날의 객기, 방송 따위 다시는 안 나가겠다는 오기로 새겼던 검은 그림들이 한 겹, 두 겹 벗겨질 때마다 그동안 숨어있던 진짜 얼굴이 서서히 환하게 드러났다. 그 얼굴로 그는 다시 노래하고 싶었다. 발라드의 옷이 몸에 맞지 않아 무대 뒤에서 종종 숨을 고르던 시절이 있었다. 박자의 뒤에서, 감정의 앞에서 어디쯤인가 늘 비껴나 있는 자신을 발견하곤 했다. 하지만 할아버지가 판소리를 업으로 삼았고 아버지가 짧게나마 트로트를 입에 담았던 집안의 공기는 그에게 늘 한쪽 문을 열어두고 있었다. 이정이라는 이름으로 시작했지만 그는 결국 철록담이라는 새 이름을 골랐다. 백두산 천지에서 한라산 백록담까지 남북의 두 푸른 물웅덩이가 하늘과 땅을 잇듯 내 노래가 국토를 넘어 세상의 끝까지 퍼져가길 그 이름에 그는 기도를 심었다. 그 기도는 곧 현실이 되기 시작했다. 미스터트롯 시즌 3 무대 위 흰 조명이 천천히 그를 감싸오를 때 그는 소리의 발목에 더는 모래주머니를 달지 않았다. 호흡은 한치의 흔들림 없이 박자를 타고 고개를 들어 객석의 눈물을 한 움큼 받아냈다. 결승전에서 오르락내리락 순위가 요동치는 순간에도 그는 이상하게 호수처럼 고요했다. 이게 맞는 옷이구나. 마음이 먼저 웃고 노래가 뒤따라 웃는 이 감각. 그렇게 그는 최종 3이라는 숫자보다 더 큰 무언가를 얻었다. 무대가 끝난 뒤 문자 한 통이 도착했다. 오랫동안 끊겼던 아버지에게서 이 노래도 해봐라. 저 노래도 한번 불러봐라. 짧은 권유 속에는 말을 고르고 또 고른 미안함과 그리움이 섞여 있었다. 그는 휴대폰 화면을 오래 들여다보다가 아주 천천히 답장을 썼다. 그날 이후 부자는 음악이라는 좁고 뜨거운 다리 위에서 다시 만났다. 신장암이라는 시련은 그 다리의 기둥을 더 단단하게 만들었다. 수술과 치료, 통증과 회복의 계절을 지나며 그는 매일 아침 거울 앞에서 스스로에게 다짐했다. 비워라, 또 비워라. 어젯밤의 두려움, 스포트라이트의 욕심, 숫자로 매겨지는 순위의 그림자를 꺼내어 한 줌씩 버려라. 그렇게 비워낸 자리에 가족이 들어왔다. 각시의 웃음, 부모님의 안부, 팬들이 보내온 짧은 편지들. 이 모든 것이 그의 골격을 다시 세웠다. 때로는 제주의 바람이 그를 흔들었다. 2014년 그는 연예계와 거리를 두고 제주로 내려왔다. 그 섬에서 그는 자신을 거에 학대하듯 몸을 새기고 카페를 열고 장사를 벌였다. 숫자에 약했던 그는 결국 손해를 더 많이 기록했고 통장은 마른 강바닥처럼 갈라졌다. 하지만 그 시간은 공처럼 비우는 연습장이었다. 사람들의 표정을 읽는 법, 하루의 속도를 낮추는 법, 해가 지면 반드시 다시 뜬다는 하찮고도 위대한 이치를 그는 몸으로 배웠다. 병상에서도 그는 무대를 떠올렸다. 심장 박동에 맞춰 박자를 세고 링거에 물방울이 떨어지는 소리를 관객의 호흡이라 여겼다. 야속하게 길어진 새벽마다 그는 스스로를 객석에 앉힌 뒤 무대 위의 철록담에게 속삭였다. 너는 할 수 있다. 내가 부르는 한 절 한 절이 내일을 불러온다. 그렇게 버틴 내일이 쌓여 어느 날 병실의 창문으로 들어온 아침빛은 오래전 본 적 있는 스포트라이트와 닮아 있었다. 그는 슬며시 웃었다. 다시 걸어갈 길이 보였기 때문이다. 복귀 무대의 첫음이 공간을 가르는 순간 그는 관객의 입모양으로 자신의 이름이 아닌 철록담을 읽었다. 이름이 달라졌다고 사람이 달라지는 건 아니다. 다만 그 이름이 가리키는 방향이 분명해졌을 뿐이다. 그는 더 이상 과거의 자신의 뒤통수를 쫓지 않았다. 앞으로, 그리고 위로.
백두산의 천지에서 시작해 한라산의 백록담으로 이어지는 상상의 능선을 따라 그의 목소리는 한국의 뼈대를 타고 흐르듯 퍼져나갔다. 카메라 뒤에 스태프가 고개를 끄덕였고 모니터 앞에 제작진이 숨을 멈추었다. SNS의 댓글에는 낯선 아이디들이 나타나 이 사람, 왜 이제야 알았나라고 적었다. 그 모든 반응의 뒤편에서 가장 조용하고도 단단하게 울리는 박수는 가족에게서 나왔다. 아버지는 여전히 노래 제목을 추천해왔고 어머니는 그 제목들의 사이에 꼭 한 줄의 안부를 끼워 넣었다. 각 씨는 무대 뒤에서 그의 손을 꼭 잡아주었다. 그 손에는 병실의 소독약 냄새가 아닌 새로 배운 요리의 따뜻한 향이 배어 있었다. 철록담은 그 향기를 호흡 안쪽 깊이 들이마시고 다시 한번 입을 열었다. 노래는 그에게 재활이었고 고백이었고 선언이었다. 병을 이겨냈다는 승리의 깃발이 아니라 두려움을 품은 채 한 발 더 나아가겠다는 작은 촛불이었다. 그 촛불에 관객의 불꽃이 하나둘 붙었다. 공연이 끝난 뒤 그는 무대 바닥을 손끝으로 쓰다듬었다. 예전 같으면 성급하게 다음 무대를 향해 뛰었을 것이다. 하지만 이제 그는 알고 있다. 비워야 채울 수 있고 멈춰야 다시 달릴 수 있으며 아픔을 통과해야 더 멀리 들린다는 것을. 문신의 잉크가 빠져나간 자리에는 흉터가 남았다. 그는 그 흉터를 숨기지 않기로 했다. 그건 그의 연대기이자 생존 신고와도 같았다. 객석의 젊은 관객들이, 때로는 아주 어린 팬들이 그 흉터를 보고도 환하게 웃었다. 어쩌면 그들은 알았을지 모른다. 삶이란 원래 조금은 서툴고 때로는 아프고 그래도 계속 노래해야 한다는 사실을. 미스터트롯 시즌 3의 트로피는 유리장 안에서 빛났다. 하지만 진짜 트로피는 그가 새벽마다 껴안고 울던 베개였고 통증을 견디며 지워낸 잉크였고 전화기 속 잘하고 있다는 단문들이었다. 그는 그 모든 것들을 마음속 선반에 조용히 올려놓고 다시 마이크를 들었다. 무대의 가장자리에서 조명이 천천히 올라오고 반주가 첫 박을 찍는 순간 그는 스스로에게 미소 지었다. 신혼 1년 차의 진단이 삶을 끝낸 게 아니라 시작으로 바꿔 놓았다는 것을, 병이 빼앗아간 것들보다 병이 가르쳐준 것들이 더 깊고 단단하다는 것을, 그리고 철록담이라는 이름이 단지 예명의 변화가 아니라 내가 나에게로 돌아오는 길의 표지판이었다는 것을 그는 언젠가 말한 적이 있다. 잠시 머물다가는 세상에서 비우는 법을 배우고 있다. 그 말은 더 이상 멋진 문장으로만 남지 않았다. 그의 생활 곳곳에, 무대의 호흡 사이사이에, 일상의 식탁과 새벽의 차가운 공기 속에, 그리고 팬들의 환호가 끝난 뒤 찾아오는 고요한 퇴장로에까지 스며들었다. 오늘도 그는 노래가 끝나면 고개를 숙여 인사한다. 그 인사는 관객에게만 향한 것이 아니다. 아프던 어제에게, 돌아와준 아버지에게, 끝까지 손을 놓지 않은 각 씨에게, 그리고 무엇보다 무대 앞에 다시 서도록 자신을 밀어올린 내면의 작은 목소리에게. 그의 싸움은 눈물겨웠고 그 눈물은 이제 더 깊은 울림이 되어 관객의 가슴마다 작은 호수를 만든다. 백두산 천지와 한라산 백록담 사이, 그 호수들은 서로의 노래를 반사하며 반짝인다.